朱元璋限期3天，一定要捉拿搿个以下灯谜之人，捉勿牢搿个犯上之人，要拿潘金城粉碎。那么一声吩咐，摆驾回宫。照道理今朝约好个元宵佳节，要搭马娘娘两家头夫妻同饮团圆酒。现在还要吃了？啥体？皇帝余怒未息，一碰头娘娘板要问个，问，说勿清爽，说勿清爽还是覅见面。外加马娘娘个治国方针，以勿杀人为上，倘使晓得自家实梗做，肯定要极力反对，搿是两家头一定要起冲突。实梗，索性等到搿桩事体告一段落再碰头。所以皇帝回转乾清宫么，下一道旨意，后宫嫔妃不召不见。特别是坤宁宫个马皇后、马娘娘，搿个一桩事体，随便哪亨勿能够拨勒俚晓得，上上下下里里外外封锁坤宁宫。 马娘娘已经得信，马家在进宫，辣辣阿侄嘴里向得着消息，但是具体情况并不详细。想等皇帝转来，好好叫来问问俚。嘿，就说等到四更天，皇帝人影不见，派太监出去一打听嘛，说皇帝老早转哉，因为身体不好，回乾清宫休息哉。娘娘心里向咯噔一来，聪明人呀，身体不好，借口，对我有看法，所以了勿来。搿今朝辰光勿早哉，勿必要惊动倷，看倷明朝哪哈。嘿，就说等到明朝吃中饭当口，仍旧人影不见么，娘娘倒有点光火哉。我一分得罪倷，倷少了这个避而不见家，也想过得去。不过再一想勿妥当，俚现在要避我，我过得去，俚勿一定肯讲点啥。再说，新年新岁，覅弄得夫妻两家头勿快活。一转念头嘛，哎，红绫太监是皇帝个心腹，已经不离左右，跟进跟出，葛么该桩事体，红绫一定晓得哇。倒勿如实梗，问问俚看。所以关照自家心腹宫女叫春燕出去拿红绫喊进来。 红绫皇帝心腹，掌印大太监，没用个。马娘娘个威信实在高，喊得勿敢勿来。见过娘娘，旁边一立，七上八落，今朝娘娘勿知问点啥话，我其他侪好讲，灯谜个事体勿能说。 今朝么就是要问倷灯谜个事体。红绫。 嗯，是。 速相万岁，即时回宫。 皇帝啥辰光转来？三更天，哦，勿能说，事体就是出了三更天。调脱俚，啊，这个，已经到二更。 一更到二更么，刚正出去了喂。 忒早啊。那个四更到五更。 哦哟，昨日子到皇帝兴致得哈个看灯看天亮。 哎呀，忒晏哇。娘娘，您说万岁爷他是什么时候回宫的呢？ 倷昏脱个哉！倷若勿是皇帝要跟进跟出，皇帝几辰光回转来，倷勿晓得问我个。啥体三更天避而不谈，看上去事体就出了三更天。依哀家看来，万岁是三更回宫。 娘娘，您说三更，那就是三更吧。 嗯，活络倒活络个。万岁要我侍御， 对。 有何不来？ 娘娘千岁，您不知道，万岁爷回宫以后，因为与民同庆，太辛苦了，回去以后头疼脑热的，所以他也不来惊动您娘娘啦。 万岁龙体欠安。 啊，对。 内侍启奏圣驾，说哀家恭请圣安。 啊，慢着，慢着。 啊？ 这万岁有旨，因为朝政繁忙，所以各宫嫔妃是不召而不见。 红绫啊， 哎。 倷搿句话恁识相个哈？ 怎么？勿动动脑筋个。大明朝有个规矩，12月24封印，到正月15开印，搿个一段辰光是国定假日。 这 假期里向么，皇帝辣辣忙点啥个朝政大事家？ 这，哎呀，上当！上啥人当么上皇帝当哇？倷实梗说了，我现在实梗讲个呀。哎呀呀，倷做得个一国之君，鬼话侪编勿离去，那么倷弄僵个我啊？搿么皇帝啊，倷弄僵个么，覅怪我半吊子也白头气着。这个，这娘娘千岁，这万岁爷是要我这么说的。 我晓得，搿点鬼话侪是皇帝教下辣海个。那现在总还讲真话哉了。我再来问你，万岁因何不来？ 不知道。 为何避而不见？ 不明白。 我看倷阿活得下去。点俚一点，莫非为了灯谜之事？ 这，哎呀，搿桩事体瞒得守得紧，啥人经过日子到该搭来报信个？听倷个口气，搿桩事体晓得了还是哇？哎呀，那么侬讲我，今朝我讲还是勿讲？讲吧，皇帝门前难告状；勿讲吧，娘娘跟前难过关。那么我现在真正上嘴破哉，叫做人难，难做人啊，人难做了，做难人。搿朋友弄得像小胆鬼一样。这个娘娘千岁，奴婢实在是不敢说。 那是叫我讲仔出来，实在勿敢讲。搿娘娘还有办法。咦，面孔浪向笑嘻嘻，和颜悦色。红绫。 是。 你不敢言讲。 啊，对。 那么像煞有句闲话个，女人好勿好，就看俚脚小勿小。此话可是你所讲？ 这， 这是何意？啥人辣背后插倷个腰？快讲！ 也是一个那个句闲话，昨日夜里向看灯辰光，我随口讲起一声，倷娘娘手手分出功来，倷哪会晓得个介？ 哎呀，红绫啊，平常日脚搿句闲话，倷是拍皇帝嫔妃个马屁，讲仔勿止一遍哉。娘娘老早晓得记辣心里，今朝用倷个闲话点倷一点，目的逼倷真话。哦，还是不肯言讲。 这， 你就回去吧。 我说，我说，是他该个地拎得清个。娘娘交代今朝回去，等于明朝下岗。我太监呀，倷叫我去做啥物事啊？要么他过去啊，勿来三个喂。搿么难办？娘娘千岁，奴婢说，奴婢说，可是这个万岁爷要是发脾气，你娘娘可得给奴婢说几句好话的。 但请放心，万岁降罪有哀家在此。 好，有倷娘娘搿两句闲话，顿时之间人高出一筹。好，有你娘娘千岁这几句话，奴婢就是肝脑涂地，死也甘心，奴婢我可是豁出去了。实际浪向，俚对潘金城到处做人还有看法。那么呢，今朝倷娘娘问起，那么趁此机会，让我讲点拨倷听听嘛，看娘娘还有啥个办法。娘娘，待奴才上奏。有小女芳华等子弟弟烦心，万岁爷出宫门与你同寝，容易喜三红洞过夫身边，他香炉过身，万民欢腾。一路上催得那君臣欢庆，瞥见那边方灯，字迹分明，写的是你马娘娘。 怎样？ 啊，哦，咦， 倷辣讲点啥介啊？啊，我咦啊，倷倒勿是ABC啊？哪拨倷说得出个？究竟写些什么？ 那 啊？ 不该胡云，奴婢实在不敢说。 哼，倷勿敢讲，我来代倷说句吧。可是大脚皇后？ 啊，对，照倷说法，我是总归勿说，奴婢不敢说。 万岁开了便怎样？ 万岁爷，不得了。 哦？ 是可以3天内侦破案情。如果3天内抓不到人犯，要将潘大人问罪。所以现在潘府尹到处抓人，三敲六问，要逼出真凶来。 潘金城抓了多少人？ 昨日行情我晓得已经捉仔两三百个人，今朝市场还朆开盘，不过这行情么一定看涨，搿万一弄得像炒股票一样。哎呀，我说娘娘千岁呐，道是金满京城，落落纷纷。娘娘千岁，奴才所言句句是真，还请娘娘定夺。 哦，哦。啥物事啊？出仔实梗大个事体哉？哎呀，想想皇帝呀，皇帝，倷过仔几年太平日脚，倷个人是辣变哉。那么想着平常日脚对我个闲话当中，侪是话中有音。一定是贵族女子个规范嘛，也笑不露齿，行不露足。原来就是伊逼我上大脚。覅讲别样，谁讲昨日子到搿桩事体啊？本来讲好个呀，要帝后同宴，与民同乐。临时改变主见哉，关照我覅出去哉，辣宫里向准备点酒菜，回转来之后，伲两家头可以同饮几杯。我倒还蛮开心呀。当仔俚欢喜吃我亲手烧个家乡菜，原来就是伊逼我上脚，只怕我当众出丑。皇帝呀，倷单单嫌鄙我，我可以不闻不顾，但是倷为仔小小一只灯谜，弄得了兴师动众，大动干戈，而且潘金城还要退步受累，搿个后果是不堪设想。勿，搿桩事体我非管不可。那么哪哈管哪哈劝呢？文章还是要做辣个上脚浪。打定主意，关照红绫，倷过半个时辰，请皇帝到该搭来，说哀家有病。 这娘娘，奴才我可是不敢诳驾。 哎，一切有我在此，请到万岁，重重有赏。 拿娘娘胸脯一拍么，太监头颈里向多管铁叉。勿碍，那么回转去，勿马上去见皇帝啊，关照要过半个时辰，啥体娘娘要撮合，叫准备准备。好了，几个圈子一兜，半个多时辰，现在讲起来一个多点钟头差勿多了。那么去见皇帝，红绫啊，倷跑到啥地方去哉？让马娘娘搭，俚身体勿好，我去看看俚了，顺带便帮俚去请御医个。不过娘娘生怕倷担心，关照我千万勿能够说，我想想还是覅瞒倷。哦，啥物事啊？搿点年数夫妻情深意厚，家小生毛病，搿是还当了得，还是让我去看看俚。所以带仔红绫太监么，三脚两步望准坤宁宫而来。 坤宁宫门前个春燕等仔一歇仔呀，看见皇帝到，要紧对娘娘接驾。 春燕。 是。 娘娘身子不适，不知得何病症？回万岁爷的话，奴婢我也说不明白，反正娘娘是不吃。 哦，内里有火。 不喝。 肠胃不调。 不说。 哦，咽喉肿痛。 不笑。 面神经瘫痪，勿会个哇。宫女说勿清爽，覅去管伊，进去仔再讲。那么带仔太监望准里向进来。 宫人们，扶我来。 啊，不对，介小个声音，平常日脚听得熟而又熟，搭伊个脾气一样，干了个脆，爽了个当，一刮两响。那今朝个声音有点老腔老调叫。 今朝么有得老了海了，刚刚开得个头了。四个宫女搀扶好娘娘到外头。万岁，臣妾接驾，我皇万岁，万万岁！哦哟！ 啊！哎哟，勿灵，走两步路，步履艰难，摇摇摆摆。哎，梓童，你我夫妻何人公规，不用如此。来来来，坐下了，快快坐下了。 搿是我今朝勿客气仔，多谢万岁。 勿灵啊，连搭跪侪跪勿下去，看上去毛病勿轻。不过对伊面孔浪一看，呀，那红白头这个血色好得了，勿像啥毛病哦。梓童，闻说身有贵恙，不知得何病症？ 万岁，臣妾不贤，无颜再见圣驾。 啊！搿句闲话听勿懂。凭良心讲一声，我朱元璋能有今朝实梗一日，拿家小一大半功劳。大家侪晓得个，朱元璋识勿了几个字，而马娘娘个爷是一个秀才，所以做仔皇帝之后，奏折侪是马皇后帮伊批阅，搿个覅去说伊。朝堂浪向碰着大事体，皇帝弄勿落，那侪是搿个一位马皇后帮了背后，帮伊出谋划策。所以有句闲话叫马后策划，马后策划，那就是搿个出典。文武百官交口称赞，乃是一位旷世贤后。哎呀，那今朝讲出实梗两句闲话叫，神经浪受仔啥个刺激啊？梓童，何出此言？ 哦呀，万岁！ 那么皇帝手脚侪呒不去。啥体搭马娘娘实梗点年数夫妻做下来，勿大哭个，只是伊爷死脱，出过眼泪。哎呀呀，看上去今朝个事体比死爷还要大啊！啥体么搿两滴眼泪，硬碰硬个呀。 真叫说勿得个出，搿两滴眼泪是为仔子民百姓，为仔大明江山硬搿了轧出来个呀。 梓童，不用伤心，什么事情讲讲出来，自有朕躬做主。 多谢万岁。哦哟，今朝个娘娘是做功好得嘞，好像满腹委屈，满面羞涩。万岁，容臣妾上奏。梓童足上有病。 我脚浪个毛病是假个，倷心里个毛病倒是真个。今朝我要假病治好倷个真病，晓得个？俚对我双脚大大叫有看法。搿我今朝个闲话一讲了倷门前，使得倷呒啥好说，还要让倷摸摸良心，夸我两声大脚个好。啊，阿是马娘娘有搿点把握啊？搿来么就叫知己知彼哉。所以袖子管一提，好像辣揩眼泪，其实心里向有数嘛，仓库里向缺货，揩脱也呒不个，做做手势罢哉。万岁了。 梓童。 哎呀，两滴眼泪呢，死快干脱哉。既然干脱么随便吧，尽快勿动气，横竖横哉。万岁，臣妾既罪，天地难容。 这个，也是有了搿桩事体，倷哪晓得哉介？哦哟，看上去红绫来些个，咪讲个话，对勿转来对太监望望。阿是倷说个，这个皇帝我也没办法，俚老早晓得，我只不过再补充两声呀。等歇回转去再搭倷算账，还搿来搭我勿怕个，有娘娘撑我个呀，一说太监我晓得落了呢。毕竟实梗点年数夫妻下来，马娘娘搿个一番闲话，一讲么朱元璋心中一动。天地良心啊，搿个家主婆拨我讨着个，心地善良，是非分明，待人宽厚，办事能干，是一个好母亲，是一个贤妻子，样样侪好么。可是一双大脚，搿只脚大啊，摆到现在只只皮鞋也44码半得了呀。哦，有句成语，美中不足，美中不足，看上去毛病就出了倷搿双脚了。头面皇帝勿去，哪拨俚搭上去个呀？孩子啊，俚已经为搿双大脚辣浪内疚，辣浪自责。我再要去埋怨俚，雪上加霜，倷叫俚哪承受得落？啥个？让我来挖克登道夸奖夸奖俚双大脚，让我来称赞称赞俚搿双大脚嘛，啊，好让家小开心开心。对，头面个朱元璋拨勒个马娘娘牵牢仔鼻头辣浪做呀。倷，我要夸奖俚搿双大脚，势必注意要说起自家老早个事体，可是搿种事体呒啥面子，晓得个人越少越好。来，哦，那么，红绫太监几化拎得清爽，带仔宫女太监，哗啦啦啦啦啦啦，全部出去，随上里笃两家头，夫妻道理，用勿着搭足架子，放放松，两家头嘛还亲热点，要好点，是个？喊声俚小名。哎喂，我说这个秀秀呢？ 要好得了呀，那家乡要往炉子出来这 当然热络呀。 晓得个，来吓我子。那么呢哈，回俚一句，嗯呐，小叔子啊。 哟，两家头是老发台里个。哎喂，这个秀秀呢？ 做啥呢啊？ 你这双大脚好呢？ 真的啊？ 好得乖乖隆地咚，妈妈也没得命呢。 那是真的。 知道，我哪会得嫌鄙那双大脚呢？我能有今朝这样一日，你这一双大足，其功非小吧？我与你相依为命，长相守。我过了多少冬夏与春秋，我谁可会嫌弃你马王后？曾记得那年，我病倒牛棚里，神昏昏，魂悠悠，风似呼啸，雪似秋。真是饥寒交迫谁相救，因与你踏冰过河到床头，那日有病常在胸前头，烫伤的疤痕至今留。我拉住你的手，你抱紧我的头，将一口口汤药润我喉，我如何会嫌弃你马王后？我曾记得高举义旗千担子，为军师，你同时在战斗中，我身受重伤鲜血流，你背着我冲出重围走荒丘，我如何会嫌弃你马王后？我曾记得在义军之中，遭被击，我被人陷害，是老舅那棍儿打，背儿抽，引得你四处奔波四处求，我方能够洗清冤枉出了头，我如何会嫌弃你马王后？不是你一起来相送。我这方女郎早已一命，休么过儿时，人公亲上当报仇，你这天时作风他为非何？嘿，梓童，朕躬怎会厌弃于你？我要你拜这个书生，也是为了我们皇家的体面。 总是还有点良心，过去的事体还勿忘记脱。不过说来话去，对我双脚还是有看法。哎呀，倷听呀，我双脚影响仔皇家的体面哉，表面浪向还要勿肯承认。搿哪哈？说出来喂。万岁。 梓童。 我是晓得个，倷勿会得嫌鄙我呀。为啥么？哎呀，我双脚又勿是昨日子搭大出来，从小就分过呀。葛么，搿辰光搭倷是刚刚成亲么，倷还看见我一双大脚，亲口叫过我大脚姑娘，倷也勿觉着推扳呀。后首来义军弟兄喊我大脚嫂嫂么，倷也勿觉着失面子哇。啥了现在辰光，人家辣辣彩灯浪向笑仔我大脚，倷也实梗摆撇出来呢。起初我想来想去想勿通。哎，现在我明白哉。哦，对个呀。以前倷是看牛郎赤脚，我是小丫头大脚，等倷门当户对脚碰脚。现在勿对哉呀，现在倷做仔皇帝一国之君，我呢做仔皇后哉。啥人再要提起搿双大脚，就是揭倷个老底，反而倷也勿开心哉。就说明我双脚啦，打天下辰光大派用场，坐江山辰光看了还大大叫勿适意。我晓得倷勿会得嫌鄙我，搿我心里向内疚个呀。哦，尤其是现在哉，倷想想看呀，宫里向三宫六院，侪是三寸金莲小脚，走起路来是袅娜娉婷，几化漂亮。就是我一个子大脚，人家走起路来嘚嘚嘚，我走起路来嚓嚓嚓。哎呀，好仔的，所以我晓得难看，倷阿晓得我心里个压力还重个呀。但是我一双大脚手不手，那是好哉，搿双脚拨人家笑得仔彩灯浪向去哉，哎呀，太太讲。所以我此番是下定决心，一定要拿俚改装。 门面还改装，脚哪改装脚？梓童，你此话怎讲啊？ 哎呀，只要功夫深，铁杵可以磨成针，我倒勿相信，搿双脚我拿俚没办法。啊？我欲称一公鸡美，才不与所谁，明日还与我进京师，与我进京师。 这倷辣缠脚？ 哎。 那么呢，真个辣缠哉。脚么要从小缠起，骨头硬，搿么好缠个呀。况且有句闲话，叫小脚一双，眼泪一缸。梓童，你年岁已长，骨架已老，你搿个苦头哪吃得起呢？ 哎呀，皇帝呀，这样倷勿坍台，勿失面子，覅说眼泪一缸哇，我实梗么还要好哇。啊。哪怕诛心痛绝流，我在河上京都不得是把大足比京都，为皇家的体面呀，怎一流一水的香。皇后。一夜天下来，到底神迹显著，不相信，倷看，哐，裙幅一撩，万岁，你来看。 哼，一看想勿落，一双大脚外头横一层竖一层，裹得严严实实，脚趾头浪向血淋淋。梓童，你这是何苦呢？ 哎，倷看我双脚阿小点哈。 哼，搿双脚本来就大，现在结结实实实梗点包脚布裹了上头，望上去显得搿双脚更加大。 哎呀，我现在走两步路得一些，勿好比仔漂亮得多。我现在深深感觉到小脚个好处，勿相信，我来走两步拨倷看看。 好了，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 梓童，倷年纪一把，骨头梆梆硬仔，倷搿个是自讨苦吃，徒劳枉然。 哎呀，王爷，搿句闲话倒对个。年纪大仔，看我实梗大做，总归勿来哇。有意了。还请万岁一道圣旨，赦得天下民医，徐徐京都，与奴合一了缩骨丹。 好哉，生怕人家勿晓得了，还要关照我张贴皇榜，让天下老百姓侪晓得倷双大脚。关照一张皇榜啥体呢？天下个好个郎中先生，好个医生，全部到京城里来碰头齐集，啥体？要商量一帖药叫缩骨丹。搿个药覅说割勿出，割出来仔倷勿好吃个呀。啥体？倷吃仔下去，全身个骨头全部缩脱个呀。那么倷缩得一点点，像只热水瓶实梗大，我拿倷夹紧个吃啊。哪拨倷想出来？好了好了，梓童，凡事都要实事求是，不能弄虚作假。 就，我就是要逼倷搿句闲话呀，那么拨我啥来？万岁。 梓童。 依万岁看来，臣妾这双天然大足，已是无可改变。 是啊。 哎呀，实梗讲起来嘛，搿个书生笑我大脚嘛，还是实话实说。 你倒心法哪里哇？ 你分错哇。这，搿么哪讲？我一双大脚，倷板要关照俚笑我3寸金莲啊？笑仔3寸金莲，搿个是实事求是呢，还是说弄虚作假？ 这，那么皇帝晓得上当。今朝啥个生病了，尿脚了，全本自家，关键个问题是要插手搿桩事体，干涉我个行动，为读书人讨情是真。我个促掐得来，所有的道理侪拨俚讲尽，讲尽么真是无话可讲。不过想想么，实在勿甘心。难道朕躬是杀不得一个无良刁民么？ 哎呀，哪不得说得出个讲？倷是皇帝呀，杀个把老百姓是三个，他杀只把蚂蚁，易如反掌。 哼。 不过杀人么，总归要有道理吧？倷要定俚罪个了，倷定俚啥个罪呢？啊，就是为仔搿个书生讲两句真话，要杀头个。哎呀，如果真正是啊，是这样一来，啥人敢辣倷皇帝门前，实事求是讲真话讲，只好弄虚作假讲假话啊。如果天下老百姓做得一个假，恨着一个骗，得吃一个怕，这样一来，国不像国，家不像家，万岁，你这大明江山，会坐得稳么？ 是啊。听得背心浪冷汗都滋出来。对个，真正朝堂浪向假话成风，谎言是风言，边关吃紧讲天下太平，我讲人家等得起我啊。不过想想实在勿情愿。难道你派一个书生，就会招来失国之祸么？ 这叫防非多心，抓一个要伤一片呀。皇帝呀，倷捉一个书生，搿个书生有俚个家庭，还有俚亲眷朋友同情哉。而且潘金城捉仔几百个书生，搿个波及面要几化大啊！大家晓得，得民心者兴国，失民心者要亡国个。有啥不明，细察可见，还请万岁三思。 搿番闲话我只觉着浑身一震。对个，元朝哪哈会得覆灭？因为伊杀伐重，伊行个规矩叫十户连坐，十家人家连成一片，乃当中只要有一个人要造反，十家人家全部杀光，所以伊要高举义旗，推翻元朝。今朝我为一条小小灯谜，要牵连实梗许多无辜个人，我实梗做法像煞忒过分哉。不过想想昨日个场面铺得实梗大，现在个火势实梗凶，我马上落篷，我呒不落场势哇。 本来落场势个人来哉，奔进来一个小太监，启奏万岁爷潘俊臣求见。 到来何事？ 那个拟写灯谜的可恶书生已经抓到，请万岁爷定夺。 好，为来为去就是为仔倷，啥物事啊？今朝捉牢了，搿么蛮好，寻着倷算账，搿口气出到倷身浪向。立即传旨，将无辜的书生就都释放。大家想望望，哪能总满意哉吧？不过留下来搿句闲话，无论如何倷也听我的，将这个犯上之人立即斩首。 慢。 怎样？ 因何要斩？ 搿个人叫非杀不可，啥体？面子有关。不过搿个闲话说勿出口。葛么阿再要讲，为仔维护倷皇后个威信，伊也勿会得相信。葛么哪呢？第两句讲讲便当。梓童，只怕此人是元朝余孽，与霍许氏甚恭，旧是仇家，故而非斩不可。 人命关天的大事，岂可不审不问？ 那依你之见呢？ 你总要弄弄清爽个，而且该桩事体个起因，辣辣我脚浪，所以要审要问，要我出面个。 对，随便呢，今朝呢，审也好，勿审也好，我抱定一个宗旨，搿个人我叫非杀不可。 我就是勿拨你。 那么呢，也试试看，那么到底哪哈，请听下档。 已经回宫。 娘娘，您说三更，那就是三更吧。 活络倒活络个。万岁要我侍医， 对。 有何不来？ 娘娘千岁，您不知道，万岁爷回宫以后，因为与民同庆，太辛苦了，回去以后头疼脑热的，所以他也不来惊动您娘娘啦。 万岁龙体欠安。 啊，对。 内侍西宫甚佳，是哀家恭请圣安。 啊，慢着，慢着。 啊？ 这万岁有旨，因为朝政繁忙，所以各宫嫔妃是不召而不见。 红绫啊， 哎。 那个句话恁识相家哈？ 怎么？ 勿动动脑筋个。大明朝有个规矩，12月24封印，到正月15开印，搿个一段辰光是国定假日。 这 假期里向么，皇帝辣辣忙点啥个朝政大事家？ 这，哎呀，上当！上啥人当么上皇帝当哇？倷实梗说了，我现在实梗讲个呀。哎呀呀，倷做得个一国之君，句话侪编勿离去，那么倷弄僵个我啊？葛么皇帝啊，倷弄僵个么，覅怪我半吊子也白头起子。 这娘娘千岁，是万岁爷是要我这么说的。 我晓得，搿点句话侪是皇帝讲好了海个。那现在总还讲真话子了。我再来问你，万岁因何不来？ 不知道。 为何避而不见？ 不明白。 我看倷阿活得下去。点伊一点，莫非为了灯谜之事？ 这，哎呀，搿桩事体瞒得守得紧，啥人经过日子到该搭来报信啊？听俚个口气，搿桩事体晓得了还是哇？哎呀，那么侬讲我，今朝我讲还是勿讲？讲吧，皇帝门前难告状；勿讲吧，娘娘跟前难过关。那么我现在真正上嘴破哉，叫做人难，难做人啊，人难做了做难人，搿朋友弄得像小胆鬼一样。这个娘娘千岁，奴婢实在是不敢说。 那是叫我讲仔出来，实在勿敢讲。搿娘娘还有办法。耶，面孔浪向笑嘻嘻，和颜悦色。红绫。 是。 你不敢言讲。 哎，对。 那么像煞有句闲话个，女人好勿好，就看俚脚小勿小。此话可是你所讲？这是何意？啥人辣背后插倷个腰？快讲！ 也是一个，搿句闲话，昨日夜里向看灯辰光，我随口讲起一声，倷娘娘手手分出宫来，倷哪会晓得个介？ 哎呀，红绫啊，平常日脚搿句闲话，乃是拍皇帝嫔妃个马屁，讲仔勿止一遍哉。娘娘老早晓得记辣心里，今朝用倷个闲话点倷一点，目的逼倷真话。哦，还是不肯言讲。 这， 你就回去吧。 我说，我说，是他该个点拎得清个。娘娘交代今朝回去等于明朝下岗。我太监呀，倷叫我去做啥物事啊？要么他过去啊，勿来三个喂。搿么哪办？娘娘千岁，奴婢说，奴婢。 朱元璋限期3天，一定要捉拿搿个以下灯谜之人，捉勿牢搿个犯上之人，要拿潘金城问罪。 那么一声吩咐，摆驾回宫。照道理今朝约好个元宵佳节，要搭马娘娘两家头夫妻同饮团圆酒。现在还要吃了？啥体？皇帝余怒未息，一碰头娘娘板要问个，问，说勿清爽，说勿清爽还是覅见面。外加马娘娘个治国方针，以勿杀人为上，她是晓得自家实梗做，肯定要极力反对，搿是两家头一定要起冲突。实梗，索性等到搿桩事体告一段落再碰头。所以皇帝回转乾清宫么，下一道旨意，后宫嫔妃不召不见。特别是坤宁宫个马皇后、马娘娘，搿个一桩事体，随便哪哼勿能够拨勒俚晓得，上上下下里里外外封锁坤宁宫。 马娘娘已经得信，马家在进宫，辣辣阿侄嘴里向得着消息，但是具体情况并不详细。想等皇帝转来，好好叫来问问俚。嘿，就说等到四更天，皇帝人影不见，派太监出去一打听嘛，说皇帝老早转哉，因为身体不好，回乾清宫休息哉。娘娘心里向咯噔一来，聪明人呀，身体不好，借口，对我有看法，所以了不来。搿今朝辰光勿早哉，勿必要惊动倷，看倷明朝哪哈。嘿，就说等到明朝吃中饭当口，仍旧人影不见么，娘娘倒有点光火哉。我也勿得罪倷，倷少了这个避而不见呀，也想过得去。不过再一想勿妥当，俚现在要避我，我过得去，俚勿一定肯讲点啥。再说，心有心事，覅弄得夫妻两家头勿快活。一转念头嘛，哎，红绫太监是皇帝个心腹，已经不离左右，跟进跟出，那么该桩事体，红绫一定晓得哇。倒勿如实梗，问问俚看。所以关照自家心腹宫女叫春燕出去，拿红绫喊进来。 红绫皇帝心腹，掌印大太监，没用个。马娘娘个威信实在高，喊得勿敢勿来。见过娘娘，旁边一立，七上八落，今朝娘娘勿知问点啥话，我其他侪好讲，灯谜个事体勿能说。 今朝么就是要问倷灯谜个事体。红绫。 嗯，是。 昨宵万岁几时回宫？ 皇帝啥辰光转来？三更天，哦，勿能说，事体就是出了三更天。调脱俚，啊，这个，一更到二更。 一更到二更嘛，刚正出去了喂。 忒早啊。那个四更到五更。 哦哟，昨日子搭皇帝兴致得哈个看灯看天亮。 哎呀，忒晏哇。娘娘，您说万岁爷他是什么时候回宫的呢？ 倷昏脱个哉！倷若勿是皇帝要跟进跟出，皇帝几辰光回转来，倷勿晓得问我个。啥体三更天避而不谈，看上去事体就出了三更天。依哀家看来，万岁是三…… 啊，爸爸，哎，梓童，你我夫妻何论公规，不用如此。来来来，坐下了，快快坐下了。 可是我今朝勿客气哉，多谢万岁。 勿灵啊，连搭跪侪跪勿下去，看上去毛病勿轻。不过对俚面孔浪一看，呀，那红白头出血色好得了，勿像啥毛病哦。梓童，闻说身有贵恙，不知得何病症？ 万岁，臣妾不贤，无颜再见圣驾。 啊！搿句闲话听勿懂哉。凭良心讲一声，我朱元璋能有今朝实梗一日，拿家小一大半功劳。大家侪晓得个，朱元璋识勿了几个字，而马娘娘个爷是一个秀才，所以做仔皇帝之后，奏折侪是马皇后帮俚批阅，搿个覅去说俚。朝堂浪向碰着大事体，皇帝弄勿落，那侪是搿个一位马皇后帮了背后，帮俚出谋划策。所以有句闲话叫马后策划，马后策划，那就是搿个出典。文武百官交口称赞，乃是一位旷世贤后。哎呀，那今朝讲出实梗两句闲话叫，神经浪受仔啥个刺激啊？梓童，何出此言？ 哦呀，万岁！ 那么皇帝手脚侪呒把去，啥体搭马娘娘实梗点年数夫妻做下来，勿大哭个，只是俚爷死脱，出个眼泪。哎呀呀，看上去今朝个事体比死爷还要大啊！啥体么搿两道眼泪，硬碰硬个呀。 真叫说勿得个出，搿两道眼泪是为仔子民百姓，为仔大明江山硬搿了轧出来个呀。 梓童，不用伤心，什么事情讲讲出来，自有朕躬做主。 多谢万岁。哦哟，今朝个娘娘是做功好得嘞，好像满腹委屈，满面羞涩。万岁，容臣妾上奏。非三岂可累心泪。假装委屈满面。哦，原来梓童足上有病。 我脚浪个毛病是假个，倷心里个毛病倒是真个。今朝我要假病治好倷个真病，晓得个？俚对我双脚大大叫有看法。搿我今朝个闲话一讲了，倷问几年太平日脚，倷个人是辣变哉。那么想着平常日脚对我个闲话当中，侪是话中有音。一件事，贵族女子个规范嘛，也笑不露齿，行不露足。原来就是嫌比我双大脚。覅讲别样，就讲昨日子搭搿桩事体啊。本来讲好个呀，要帝后同宴，与民同乐。临时改变主见哉，关照我覅出去哉，辣宫里向准备点酒菜，回转来之后，伲两家头可以同饮几杯。我倒还蛮开心呀。当仔俚欢喜吃我亲手烧个家乡菜，原来就是嫌比我双脚，只怕我当众出丑。皇帝呀，倷单单嫌比我，我可以不闻不顾，但是倷为仔小小一只灯谜，弄得了兴师动众，大动干戈，而且潘金城还要退步受累，搿个后果是不堪设想。勿，搿桩事体我非管不可。葛么哪哈管哪哈劝呢？文章还是要做辣搿双脚浪。打定主意，关照红绫，拿过半个时辰，请皇帝到该搭来，说哀家有病。 这娘娘，奴才我可是不敢诳驾。 哎，一切有我在此，请到万岁，重重有赏。 拿娘娘胸脯一拍么，太监头颈里向多管铁叉。勿碍，那么回转去，勿马上去见皇帝啊，关照要过半个时辰，啥体娘娘要伺候，叫准备准备。好了，几个圈子一兜，半个多时辰，现在讲起来一个多点钟头差勿多了。那么去见皇帝，红绫啊，倷跑到啥地方去哉？让马娘娘搭，俚身体勿好，我去看看俚了，顺带便帮俚去请御医个。不过娘娘生怕倷担心，关照我千万勿能够说，我想想还是覅瞒倷。哦，啥物事啊？搿点年数夫妻情深意厚，家小生毛病，搿是还当了得，还是要让我去看看俚。所以带仔红绫太监么，三脚两步望准坤宁宫而来。 坤宁宫门前个春燕等仔一歇仔呀，看见皇帝到，要紧对娘娘接驾。 春燕。 是。 娘娘身子不适，不知得何病症。 回万岁爷的话，奴婢我也说不明白，反正娘娘是不吃。 哦，内里有火？ 不喝。 肠胃不调？ 不说。 哦，咽喉肿痛？ 不笑。 面神经瘫痪，勿会个哇。宫女说勿清爽，覅去管俚，进去仔再讲。那么带仔太监望准里向进来。 宫人们，扶我来。 啊，不对，家小个声音，平常日脚听得熟而又熟，搭俚个脾气一样，干了个脆，爽了个当，一刮两响。那今朝个声音有点老腔老调叫。 今朝么有得老了海了，刚刚开得个头了。四个宫女搀扶好娘娘到外头。万岁，臣妾接驾，我皇万岁，万万岁！哦哟！ 啊！哎哟，勿灵，走两步路，步履艰难，摇摇 说，可是这个万岁爷要是发脾气，你娘娘可得给奴婢说几句好话的。 但请放心，万岁降罪有哀家在此。 好，有倷娘娘搿两句闲话，顿时之间人高出一筹。 好，有你娘娘千岁这几句话，奴婢就是肝脑涂地， 死也甘心，奴婢我可是豁出去了。实际浪向，俚对潘金城到处捉人还有看法。那么呢，今朝倷娘娘问起，那么趁此机会，让我讲点拨倷听听嘛，看娘娘还有啥个办法。 娘娘，待奴才 上奏。有小女放花灯是爹爹烦心哇。万岁爷出宫门与你同庆。龙吟西山河东歌舞升平，边炮响锣鼓声，万民欢腾。一路上彩灯美，君臣欢庆，瞥见那边方灯，字迹分明，写的是你马娘娘。 怎样？ 啊，哦，咦， 倷辣讲点啥介啊？啊，我咦啊，倷倒勿是ABC啊？哪拨倷说得出个？究竟写些什么？ 那 啊？ 不敢胡言，奴婢实在不敢说。 哼，倷勿敢讲，我来代倷说句吧。可是大脚皇后？ 啊，对，照倷说法，我是总归勿说，奴婢不敢说。 万岁开了便怎样？ 万岁爷，不得了。 啊？ 是可以3天内侦破案情。如果3天内抓不到人犯，要将潘大人问罪。所以现在潘府尹到处抓人，三敲六问，要逼出真凶呐。 潘金城抓了多少人？ 昨日行情我晓得已经捉仔两三百个人，今朝市场还朆开盘，不过这行情么一定看涨，搿万一弄得像炒股票一样。哎呀，我说娘娘千岁呐，道是金盘金城，落落纷纷。娘娘千岁，奴才所言句句是真，还请娘娘定夺。 哦，哦。啥物事啊？出仔实梗大个事体哉？哎呀，想想皇帝啊，皇帝，倷公子 娘娘千岁，奴才所言句句是真，还请娘娘定夺。 哦，哦。啥物事啊？出仔实梗大个事体哉？哎呀，想想皇帝啊，皇帝，倷过仔几年太平日脚，倷个人是辣变哉。那么想着平常日脚对我个闲话当中，侪是话中有音。一定是贵族女子个规范嘛，也笑不露齿，行不露足。原来就是伊逼我上大脚。覅讲别样，就讲昨日子搭搿桩事体啊。本来讲好个呀，要帝后同宴，与民同乐。临时改变主见哉，关照我覅出去哉，辣宫里向准备点酒菜，回转来之后，伲两家头可以同饮几杯。我倒还蛮开心呀。当仔俚欢喜吃我亲手烧个家乡菜。原来就是伊逼我上脚，只怕我当众出丑。皇帝呀，倷单单嫌鄙我，我可以不闻不顾，但是倷为仔小小一只灯谜，弄得了兴师动众，大动干戈，而且潘金城还要退步受累，搿个后果是不堪设想。勿，搿桩事体我非管不可。那么哪哈管哪哈劝呢？文章还是要做辣个上脚浪。打定主意，关照红绫，拿过半个时辰，请皇帝到该搭来，说哀家有病。这娘娘，奴才我可是不敢诳驾。 哎，一切有我在此，请得万岁重重有赏。 不敢。拿娘娘胸脯一拍么，太监头颈里向多管铁叉。勿碍。那么回转去，勿马上去见皇帝啊，关照要过半个时辰，啥体娘娘要伺候，叫准备准备。好了，几个圈子一兜，半个多时辰，现在讲起来一个多点钟头差勿多了。那么去见皇帝，红绫啊，倷跑到啥地方去哉？让马娘娘搭，俚身体勿好，我去看看俚了，顺带便帮俚去请御医个。不过娘娘生怕倷担心，关照我千万勿能够说，我想想还是覅瞒倷。哦，啥物事啊？搿点年数夫妻情深意厚，家小生毛病，搿是还当了得，还是要让我去看看俚。所以带仔红绫太监么，三脚两步望准坤宁宫而来。 坤宁宫门前个春燕等仔一歇仔呀，看见皇帝到，要紧对娘娘接驾。 春燕。 是。 娘娘身子不爽，不知得何病症。 回万岁爷的话，奴婢我也说不明白，反正娘娘是不吃。 哦，内里有火。 不喝。 肠胃不调。 不说。 哦，咽喉肿痛。 不笑。 面神经瘫痪，勿会个哇。宫女说勿清爽，覅去管俚，进去仔再讲。那么带仔太监望准里向进来。 宫人们，扶我来。 啊，不对，家小个声音，平常日脚听得熟而又熟，搭俚个脾气一样，干了个脆，爽了个当，一刮两响。那今朝个声音有点老腔老调叫。 今朝么有得老了海了，刚刚开得个头了。四个宫女搀扶好娘娘到外头。万岁，臣妾接驾，我皇万岁，万万岁！哦哟！ 啊！哎，勿灵，走两步路，步履艰难，摇摇摆摆。哎，梓童，你我夫妻何论公规，不用如此。来来来，坐下了，快快坐下了。 可是我今朝勿客气哉，多谢万岁。 勿灵啊，连搭跪侪跪勿下去，看上去毛病勿轻。不过对俚面孔浪一看，呀，那红白头这个血色好得了，勿像啥毛病哦。梓童，闻说身有贵恙，不知得何病症？ 万岁，臣妾不贤，无颜再见圣驾。 啊！搿句闲话听勿懂哉。凭良心讲一声，我朱元璋能有今朝实梗一日，拿家小一大半功劳。大家侪晓得个，朱元璋识勿了几个字，而马娘娘个爷是一个秀才，所以做仔皇帝之后，奏折侪是马皇后帮俚批阅，搿个覅去说俚。朝堂浪向碰着大事体，皇帝弄勿落，那侪是搿个一位马皇后帮了背后，帮俚出谋划策。所以有句闲话叫马后策划，马后策划，那就是搿个出典。文武百官交口称赞，乃是一位旷世贤后。哎呀，那今朝讲出实梗两句闲话叫，神经浪受仔啥个刺激啊？梓童，何出此言？ 哦呀，万岁！ 那么皇帝手脚侪呒摆去，啥体搭马娘娘实梗点年数夫妻做下来，勿大哭个，只是俚爷死脱，出过眼泪。哎呀呀，看上去今朝个事体比死爷还要大啊！啥体么搿两道眼泪，硬碰硬个呀。 真叫说勿得个出，搿两道眼泪是为仔子民百姓，为仔大明江山硬搿了轧出来个呀。 梓童，不用伤心，什么事情讲讲出来，自有朕躬做主。 多谢万岁。哦哟，今朝个娘娘是做功好得嘞。好像满腹委屈，满面羞涩。万岁，容臣妾上奏。非三岂可累西假装委屈满面 哦，原来梓童足上有病。 我脚浪个毛病是假个，倷心里个毛病倒是真个。今朝我要假病治好倷个真病，晓得个？倷对我双脚大大叫有看法。搿我今朝个闲话一讲了倷门前，使得倷呒啥好说，还要让倷摸摸良心，夸我两声大脚个好。啊，阿是马娘娘有搿点把握啊？搿来么就叫知己知彼哉。所以袖子管一提，好像辣揩眼泪，其实心里向有数么，仓库里向缺货，揩脱也呒不个，做做手势罢哉。万岁了。 梓童。不为我故作美丽。哎呀，两滴眼泪呢，死快，干脱哉。既然干脱么随便吧，尽快勿动气，横竖横哉。万岁，臣妾其罪，天地难容。 这个，也是有了搿桩事体，倷哪晓得哉讲？哦哟，看上去，红绫来些个，伊讲个话，对勿转来对他。朱元璋限期3天，一定要捉拿搿个以下灯谜之人，捉勿牢搿个犯上之人，要拿潘金城问罪。那么一声吩咐，摆驾回宫。照道理今朝约好个元宵佳节，要搭马娘娘两家头夫妻同饮团圆酒。现在还要吃了？啥体？皇帝余怒未息，一碰头娘娘板要问个，问，说勿清爽，说勿清爽还是覅见面。外加马娘娘个治国方针，以勿杀人为上，倘使晓得自家实梗做，肯定要极力反对，搿是两家头一定要起冲突。实梗，索性等到搿桩事体告一段落再碰头。所以皇帝回转乾清宫么，下一道旨意，后宫嫔妃不召不见。特别是坤宁宫个马皇后、马娘娘，搿个一桩事体，随便哪亨勿能够拨勒俚晓得，上上下下里里外外封锁坤宁宫。 马娘娘已经得信，马家在进宫，辣辣阿侄嘴里向得着消息，但是具体情况并不详细。想等皇帝转来，好好叫来问问俚。嘿，就说等到四更天，皇帝人影不见，派太监出去一打听嘛，说皇帝老早转哉，因为身体不好，回乾清宫休息哉。娘娘心里向咯噔一来，聪明人呀，身体不好，借口，对我有看法，所以了不来。搿今朝辰光勿早哉，勿必要惊动倷，看倷明朝哪哈。嘿，就说等到明朝吃中饭当口，仍旧人影不见么，娘娘倒有点光火哉。我一分得罪倷，倷少了这个避而不见家，也想过得去。不过再一想勿妥当，俚现在要避我，我过得去，俚勿一定肯讲点啥。再说，心有心事，覅弄得夫妻两家头勿快活。一转念头嘛，哎，红绫太监是皇帝个心腹，已经不离左右，跟进跟出，葛么该桩事体，红绫一定晓得哇。倒勿如实梗，问问俚看。所以关照自家心腹宫女叫春燕出去拿红绫喊进来。 红绫皇帝心腹，掌印大太监，没用个。马娘娘个威信实在高，喊得勿敢勿来。见过娘娘，旁边一立，七上八落，今朝娘娘勿知问点啥话，我其他侪好讲，灯谜个事体勿能说。 今朝么就是要问倷灯谜个事体。红绫。 嗯，是。 昨宵万岁几时回宫？ 皇帝啥辰光转来？三更天，哦，勿能说，事体就是出了三更天。调脱俚， 啊，这个，已经到二更。 一更到二更么，刚正出去了喂。 忒早啊。 那个巳经到午经。 哦哟，昨日子倒皇帝兴致得好个，看灯看天亮。 哎呀，忒晏哇。 娘娘，您说万岁爷他是什么时候回宫的呢？ 倷昏脱个哉！倷若勿是皇帝要跟进跟出，皇帝几辰光回转来，倷勿晓得问我个。啥体三更天避而不谈，看上去事体就出了三更天。依哀家看来，万岁是三更回宫。 娘娘，您说三更，那就是三更吧。 嗯，活络倒活络个。万岁要我侍医， 对。 有何不来？ 娘娘千岁，您不知道，万岁爷回宫以后，因为与民同庆，太辛苦了，回去以后头疼脑热的，所以他也不来惊动您娘娘啦。 万岁龙体欠安。 啊，对。 内侍启奏圣驾，说哀家恭请圣安。 啊，慢着，慢着。 啊？ 这万岁有旨，因为朝政繁忙，所以各宫嫔妃是不召而不见。 红绫啊， 哎。 倷搿句话恁识相个哈？ 怎么？ 勿动动脑筋个。大明朝有个规矩，12月24封印，到正月15开印，搿个一段辰光是国定假日。 这 假期里向么，皇帝辣辣忙点啥个朝政大事家？ 这，哎呀，上当！上啥人当么上皇帝当哇？倷实梗说了，我现在实梗讲个呀。哎呀呀，倷做得个一国之君，鬼话侪编勿离去，那么倷弄僵个我啊？搿么皇帝啊，倷弄僵个么，覅怪我半吊子也白头气着。这个娘娘千岁，是万岁爷是要我这么说的。 我晓得，搿点鬼话侪是皇帝教下辣海个。那现在总还讲真话哉了。我再来问你，万岁因何不来？ 不知道。 为何避而不见？ 不明白。 我看倷阿活得下去，点俚一点，莫非为了灯谜之事？ 这，哎呀，搿桩事体瞒得守得紧，啥人经过日子到该搭来报信个？听俚个口气，搿桩事体晓得了还是哇？哎呀，那么侬讲我，今朝我讲还是勿讲？讲吧，皇帝门前难告状；勿讲吧，娘娘跟前难过关。那么我现在真正上嘴破哉，叫做人难，难做人啊，人难做了，做难人。搿朋友弄得像小胆鬼一样。这个娘娘千岁，奴婢实在是不敢说。 那是叫我讲仔出来，实在勿敢讲。搿娘娘还有办法。咦，面孔浪向笑嘻嘻，和颜悦色。红绫。 是。 你不敢言讲。 对。 那么像煞有句闲话个，女人好勿好，就看俚脚小勿小。此话可是你所讲？ 这， 这是何意？啥人辣背后插倷个腰？快讲！ 也是个了，搿句闲话，昨日夜里向看灯辰光，我随口讲起一声，倷娘娘手手分出功来，倷哪会晓得个介？ 哎呀，红绫啊，平常日脚搿句闲话，倷是拍皇帝嫔妃个马屁，讲仔勿止一遍哉。娘娘老早晓得记辣心里，今朝用倷个闲话点倷一点，目的逼倷真话。哦，还是不肯言讲。 这， 你就回去吧。 我说，我说，是他该个点拎得清个。娘娘交代今朝回去，等于明朝下岗。我太监呀，倷叫我去做啥物事啊？要么他过去啊，勿来三个喂。搿么哪办？娘娘千岁，奴婢说，奴婢说，可是这个万岁爷要是发脾气，你娘娘可得给奴婢说几句好话的。 但请放心，万岁降罪有哀家在此。 好，有倷娘娘搿两句闲话，顿时之间人高出一筹。好，有你娘娘千岁这几句话，奴婢就是肝脑涂地，死也甘心，奴婢我可是豁出去了。实际浪向，俚对潘金城到处捉人还有看法。那么呢，今朝倷娘娘问起，那么趁此机会，让我讲点拨倷听听嘛，看娘娘还有啥个办法。娘娘，待奴才上奏。有小女芳华等子弟弟烦心，万岁爷出宫门与你同寝，容易起山河动，辜负身边他香炉孤身万民欢腾。一路阳彩灯来君臣欢庆，瞥见那边方灯，字迹分明，写的是你马娘娘。 怎样？ 啊，哦，咦， 倷辣讲点啥介啊？啊，我咦啊，倷倒勿是ABC啊？哪拨倷说得出个？究竟写些什么？ 那 啊？ 不该胡云，奴婢实在不敢说。 哼，倷勿敢讲，我来代倷说句吧。可是大脚皇后？ 啊，对，照倷说法，我是总归勿说，奴婢不敢说。 万岁开了便怎样？ 万岁爷，不得了。 啊？ 是可以3天内侦破案情。如果3天内抓不到人犯，要将潘大人问罪。所以现在潘府尹到处抓人，三敲六问，要逼出真凶呐。 潘金城抓了多少人？ 昨日行情我晓得已经捉仔两三百个人，今朝市场还朆开盘，不过这行情么一定看涨，搿万一弄得像炒股票一样。哎呦，我说娘娘千岁呐，道是金门精神，落落纷纷。该妈妈，还是难说个，这个皇帝我也没办法，俚老早晓得，我只不过再补充两声呀。等歇回转去再搭倷算账，还搿来搭我勿怕个，有娘娘撑我个呀，伊实在给我晓得落了呢。毕竟实梗点年数夫妻下来，马娘娘搿个一番闲话，一讲么朱元璋心中一动。天地良心啊，搿个家主婆拨我讨着个，心地善良，是非分明，待人宽厚，办事能干，是一个好母亲，是一个贤妻子，样样侪好么，可是一双大脚，搿只脚大啊，摆到现在只只皮鞋也44码半得了呀。哦，有句成语，美中不足，美中不足，看上去毛病就出了倷搿双脚了，头面皇帝勿去，哪拨俚搭上去个呀？孩子啊，俚已经为搿双大脚辣浪内疚，辣浪自责。我再要去埋怨俚，雪上加霜，倷叫俚哪承受得落？啥个？让我来挖克登的夸奖夸奖俚双大脚，让我来称赞称赞俚搿双大脚嘛，啊，好让家小开心开心。对，头面个朱元璋拨勒个马娘娘牵牢仔鼻头辣浪做呀。倷，我要夸奖俚搿双大脚，势必注意要说起自家老早个事体，可是搿种事体呒啥面子，晓得个人越少越好。来，哦，那么，嘎，红绫太监几化拎得清爽，带仔宫女太监，哗啦啦啦啦啦啦，全部出去，随上里笃两家头，夫妻道理，用勿着搭足架子，放放松，两家头嘛还亲热点，要好点，啥个？喊声俚小名。哎喂，我说这个秀秀呢？ 要好得了呀，那家乡要往炉子出来这 当然热络呀。 晓得个，来呼我子。那么呢哈，回俚一句，嗯呐，小叔子啊。 哟，两家头是老发台里个。哎喂，这个秀秀呢？ 做啥呢啊？ 你这双大脚好呢？ 真的啊？ 好得乖乖弄地动，妈妈也没得命呢。 那是真的啊？ 知道，我哪会得嫌鄙倷双大脚呢？我能有今朝实梗一日，你这一双大脚，其功非小吧？我与你相依为命，长相守。我过了多少冬夏与春秋，我是否会忆起你吗？王后。曾记得那年，我病倒牛棚里，人忽忽魂悠悠，风似呼啸雪似秋。真是饥寒交迫谁相救，因与你大病过后到床头，那日有病常在胸前头，烫伤的疤痕至今留。我拉住你的手，你抱紧我的头，将一口口汤药润我喉，我是否会忆起你吗？王后。我曾记得高举义旗千担子，为君书，你同时在战斗中，我身受重伤鲜血流，你背着我冲出重围走荒丘，我是否会忆起你吗？王后。我曾记得在义军之中，遭背脊，我被人陷害，是老舅那棍儿打，背儿抽，引得你四处奔波四处求，我方能够洗清冤枉出了头，我是否会忆起你吗？王后。不是你